హాయ్ గాయస్, మా కోడి వచ్చేసి అయితే చూడండి. సో చూసారా, కొంచెం కుంటుకుంటూ అయితే మా కోడి నడుస్తుంది. సో ఇది వచ్చేసి అయితే నిన్న ఏదో దీనికి కుక్కలు అయితే పట్టినాయండి. సో తప్పించుకుంది బై మిస్టేక్లో అయితే. సో కొన్నిటికైతే ఇట్లాంటివి జరుగుతుంటాయి, కుక్కలు అవి ఇవి ఉండడం వల్ల అయితే కొంతవరకు మేరకైతే మనం కొంచెం లాస్ అయితేనే ఉంటామండి. సో అవేవి లేకుండా అయితే మనం జాగ్రత్తగా చూసుకోవాలి. చూడండి, సో ఇది 10 నెలల కోడి ఇది. సో చూడండి ఏ విధంగా అయితే కుంటుకుంటుందో. నిన్న అది యాక్చువల్లీ అయితే దొరికిపోయేది, కానీ మిస్టేక్లో తప్పించుకుంది, మొత్తం డిలే అయిపోయింది. చూడండి, ప్లీజ్ సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్, ప్లీజ్.